茶，食茶，食茶。食到未啊？Mau anakmu sekolah, Kina? Sekolah ulang ah. 目擺還細，這番薯兩萬食咯，各位。Jadi還細之時候呢，這番薯呢，入去台肚个那卡，佢呢放个糖。恁強。中國年輕人食番薯啊。中國人啊，這个翹無食也毋係失敗啊。每日看佢食番薯。毋係佢來買啊。該kampung肚，kampung肚，中國人係恁苦个哇。比該印尼佬過翹个。 Tahun 2001. Karena kerja secara paksa. Ya，你食番薯啊。Alah. 係麼个東西？ Kacang. 啊？ Kacang, kacang panjang. 食一窟啊，也真飽，毋係講食兩窟。𠊎看中國人啊，在該肚落，kampung，kampung肚个啊。Mau senter nggak? Pergi lung. Bawa senter nggak? 中國人啊，在該kampung，kampung肚个，佢無麼有食飯哦。無煮飯，無看佢煮飯呢。佢食个話，該食物話，在番薯。番薯樣佢傍菜。正佢拿菜个包拿菜，菜，正佢拿傍豬肉，正傍雞肉。佢過多个話食番薯，再食个番薯。有兜佢翹啥个翹，在中國，在中國个肚落肚落个，佢翹啥就翹佢會死，翹佢無食，翹佢會餓死啊！這蘿蔔蘿蔔了，會吹過个。無食，完全無食啊！腰骨骨骨了哦，腰骨骨骨啊，爬來爬去，爬來爬去。這番薯佢愛火爐堆去，佢愛火爐堆啦，佢等佢熟。等佢熟啊，佢手用緊係用挼挼挼，用拗來拗去，拗來拗去。燒燒緊係用徛，毋係講荷蘭薯，真簡單了。中國人有兜時真巧，你無看佢个外皮裡裡，你看到恁麼个个窿高高啦。中國人恁多會吂巧巧啊，炸荷蘭薯个啦，托個窿都還有。Koi lak tanam ai juga有。你中國人恁耐烤啊？Ada yang susah lah. Setiap negara pasti ada yang susah lah,係哇？你無看佢，你無看佢，个外皮裡个gedung項个高高啦。Tapi佢sorot个肚落肚落个啦。大東打阮歇到啊！大東打阮歇到咧，哎，佢把个細貨會得人驚个。𠊎看佢把个細貨上个洞啊。該無pengalaman嘛，跌下來就死哦。用个鐵骨去做，个政府做分佢鐵骨啊啦，佢就用爬上。像運動當中，你有百個，有300，有兜300間屋，有兜都成50-60間屋樣。Jadi往擺佢歇緊个地頭了，佢毋會下了。這政府又喊佢下，政府又喊佢下，分佢補核佢毋會啊。Jadi佢歇緊个，往擺作戰啊呢，作戰，這儕走上个大東頂个歇，歇到毋會下。該係煞病哇，煞病運煞啊，佢會，該泥又生滴生滴泥咧，該泥kumpul kan，kumpul kan，佢泥做南。像自家這儕个泥kan毋係kumpul kan。佢運煞个泥个泥kumpul kan，你想个。佢kumpul kan時代又種東西用个呢。該中國人真驚到，佢上个大哥問題。該一下跳下無命哦，該死死。該係苦个哇，佢到了尾兩萬苦，佢驚啊。佢驚像往擺樣作戰啊呢。佢歇緊運煞个地方了。該係saudara交saudara哇，親戚交親戚，親戚交親戚啊。做做吧，生幾十，生10個儕人上个大哥个歇啊。歇來歇去吧，變歇百出，百個家家。佢hindari咧，意思分人家拍殺樣个啦。佢賣你，你會賣哦？該人死啦。佢个動盪恁強，佢動盪當過平平。Baru bangun, bangun kawan係哇。𠊎行恁久了，𠊎行先用搞下背哦，看下背，看个，看个災難呢。𠊎看个災難呢，佢要求轉馬來西亞。死多人了。該泥破開兩截啊！該泥大路个泥還破開兩截，你想呢？這佢翻gempa該下，佢翻gempa susulan，該gempa tektonik啊，又過大。這BMKG查到了。把兩輪啊，gempa susulan該兩輪大柱个啊。這死多人啊哈，死少个人。Ini sampai jam berapa？我行喺度金立金核啊，毋會。毋會恁久。今日𠊎有份看，看這gempa个。該屋，河海屋，河海屋屙臭啊！該兜人愛evakuasi个人啊，愛evakuasi咧，咧人民愛尋啊，又定格輪gempa，又定格輪longsor，叫本下人。本下人摘手。該算到這下sementara先來百個儕人先。這sementara个啦，百個儕人啊，死个。這時還吂算手啊，吂見手時還恁多啊。恁樣驚啊，這地方。佢有寫了啊，有隻寫了啦。可能該大路个泥用裂開啦，本。Alam lebih benar ya, Lung. 清楚啦。看佢列人哈。Itu Tuhan punya kuasa，無變啊。該泥啊，也個個咧屋棟啊，泥啊，毋係水哦。該人个屋頂个泥吞出，樣般熱等屋，樣般核哦。係毋係水个咯，水佢會黏啊。該屋分泥吞啊，吞啊，屋棟恁高啊。Di mana? Aceh吧，Aceh，𠊎看Aceh。Sumatera，Sumatera。連該老虎還走啊。該老虎還走个人共下啦。該時啊，老虎都無食人哦，你想个？老虎會食人啊？該時啊，該老虎還走命啊，走命還無食人哦，你想个？該老虎biasa有幾條子，佢在半路，救到一條子，佢子一條佢又徛恁高。人也死，佢動物也死。該無間內肚買酒。該時啊，我無講有，你有啊，佢窮了樣啊。該時啊，我無講有，幾個有幾個窮了。該話變到身家也無用處了啊，身家無用處了。該走命了啊！Kalau該命還曉救到。得人驚，這天做出个事情得人驚。最驚个係了啊，最得人驚个係了。一屋像恁樣，現在大个了，langsung老哈，攏，該無家个屋啊。該時啊，我係講曉救該兜了。佢想救單儕了，救屋下人哦，別人又講毋曉來救了，各儕各儕走出去哦。還个地皮塌了啊，bencana alam啊，termasuk 700過儕人sementara尋到个啦，terdaftar到个，還尋到个。該本來本還係尋到。𠊎看佢evakuasi个人，evakuasi个人民，佢煞大下裡尋尋了哦。本20儕人在大下个哦。有當過有翻longsor大下，該人嘛夠半人嘛電風車。佢毋係一廳位哇，兩廳位哇，啊，22下，有22下樣開擺去啊。啊，本本死到，本先冤枉，冤枉死啊！本來翕到死啊！該真正生埋啊！該死到生埋啦！ Salah, tapi manusianya sewa. 這个alam作惡了啊。這樹啊，一隻日啊，2 hari lalu. 400 lebih 2 hari lalu啊。這時還會犯災傷哇，該人是恁多吂尋到个哇。Sibolga咯，Sibolga咯，毋會salah。在該kampung个，該最凶个在Sibolga。死最多人呢。還有這兜細細伙仔，細伙仔，分該水沖走个還盡多啊，吂尋到。該路啊斷啊，橋啊斷啊，爆開來个路啊，terbelah啦。𠊎係人仰形个路啊，會terbelah斷截。到佢樣斷截了，berarti這个地方恁危險哦。該地底連平安烏臭了，佢會仰爆。其實毋係像longsor哇。落去像longsor，係毋係做麼个？佢落這盤樣啦，像這盤樣，terbelah dua，愛爆開啊，爆開sekitar有3-4 meter。Berarti這地方哇，這底下个地底了，該連平安哇，緊下了，緊下跌，緊下跌，緊下跌，緊下，該肚佢出頓無了啊。叫啥恁多用打个地浸水啦，打个地浸水，這泥肉無忒啦，該泥肉無忒，這个泥哇忒，該樹了都無啊。落水啊，該樹根敢曉扎个泥毋會變，該樹一條都無，人哦。佢sedangkan一隻月aja，該人家倒啊樹，幾百千kubik啊，該人倒啊樹啊。啊，這山，這山你講，這山這个分佢隻keseimbangan supaya這山呢，曉lindungi人啊，樣形咯。Tapi人無變，人忒分serakah了，今日倒了哈，倒去做屋啊，做枋啊，做來賣啊，賣燒尾才變樣啊。Ulah manusia就恁樣。該一本書啊，天放下个書。該等，該滴在該musibah个，該天直直一本書啊，直直愛分人看。Bahwasanya這个事情哇，人做个啊，人做个事情，已經哇，還未犯災忒啊樣啊，犯災忒這樣个事情，這意思个啦。該真正天放下个書，放下分人家去看，該毋知會寄下來个書。Jelasnya佢，該天寄來个書分人家看啊。Berarti這樣事情吧，還未犯定啊。好，到這為止啊。